Hi guys, this is Dheeraj. Welcome to my YouTube channel Dhero Technical Reviews. ఈరోజు వచ్చిన ప్రోడక్ట్ వచ్చేసి బోట్ Airdopes 451. ఇది ట్విన్ వైర్లెస్ ఇయర్ బడ్స్. ఇది బడ్జెట్ సెగ్మెంట్లో ఉంటుంది. ఈ బోట్ Airdopes 451 అండ్ 441 ఓన్లీ కలర్ డిఫరెన్స్ ఉంటుంది. 451 వచ్చేసి ఇది బ్లాక్ కలర్, 441 వచ్చేసి మనకి రేజింగ్ రెడ్ కలర్లో ఉంటుంది. ప్రోడక్ట్ పక్కన పెట్టేద్దాం. ఇంకా ఏమేమైతే కంటెంట్స్ ఏమేమైతే బాక్స్లో ప్రొవైడ్ చేస్తారో అది చూద్దాం. ఇది వచ్చేసి బోట్ దగ్గర బోట్ వాళ్ళ బ్రాండ్లో ఏవేవైతే ప్రోడక్ట్స్ ఉంటాయో అన్నీ ఉంటాయి ఇందులో. ఏవైతే అవైలబుల్ ఉంటాయి వాళ్ళ ప్రోడక్ట్స్, బేస్ సెట్స్, బోట్ స్టోన్, బ్లూటూత్ స్పీకర్, బోట్ రాకర్స్, హెడ్ ఫోన్స్ అలాంటివన్నీ ఇందులో మెన్షన్ చేశారు. ఇది వచ్చేసరికి మన 1 year వ్యారంటీ కార్డు. మన టెక్నికల్ హెల్ప్ ఏమైనా కావాలంటే మెయిల్ చేయొచ్చు. వ్యారంటీ రిలేటెడ్ ఇష్యూస్ ఉన్నా వాళ్ళకి కాల్ చేయొచ్చు. టెలిఫోన్ నెంబర్ ఇచ్చారు వ్యారంటీ కార్డు పైన. ఇది వచ్చేసరికి మాన్యువల్ సెటప్ గైడ్. ఫస్ట్ ఓపెన్ చేయగానే ఎలా యూజ్ చేయాలి అనేది అన్నీ ఉంటాయి ఇందులో. పవర్ ఆన్ ఎలా చేయాలి, సెటప్ ఎలా చేయాలి అనేది ఉంటుంది. ఎల్ఈడి ఇండికేటర్స్, దాని ఫంక్షనాలిటీస్ ఉంటాయి ఇందులో. ఇది టైప్ సి ఛార్జింగ్ కేసుతో వస్తుంది. బేసిక్ ఫంక్షన్స్ అలాగే ఇక మిగతావన్నీ ఇన్స్ట్రక్షన్స్ అన్నీ ఉంటాయి. స్మార్ట్ పవర్ ఆఫ్, మాన్యువల్ పవర్ ఆఫ్, ఫ్యాక్టరీ రీసెట్ అన్నీ ఇచ్చారు ఈ మాన్యువల్లో. ఈ మాన్యువల్ అయితే ఒకసారి యూజ్ చేసే ముందు చూసుకోండి. దీని స్పెసిఫికేషన్స్ వచ్చేసి మనకి బ్లూటూత్ వర్షన్ 5.0తో రన్ అవుతుంది. ఇన్బిల్ట్ మైక్రోఫోన్ ఉంది, IPX6 వాటర్ అండ్ స్వెట్ రెసిస్టెంట్ ఉంది, 4 hours ఆఫ్ మ్యూజిక్ ప్లే టైం ఉంది, 500 mAh క్యారీ కేస్ ఉంది, స్టాండ్ బై టైం అయితే 70 hours ఉంది. ఈ మాన్యువల్ పక్కన పెట్టిద్దాం. ఇది వచ్చేసి ప్రోడక్ట్ అయితే మంచి హై క్వాలిటీ ప్లాస్టిక్తో చేశారు. పైన అయితే సింబల్ ఉంది, బోట్ బ్రాండ్ సింబల్. క్వాలిటీ అయితే చాలా బాగుంది, ప్రీమియం ఫీల్ వస్తుంది. ఇది ఓపెన్ చేద్దాం. అయితే బ్లూ ఇండికేటర్స్ చూపిస్తున్నవి. ఆ బ్లూ ఇండికేటర్స్ అనేటివి చూపిస్తే ఫుల్ ఉన్నట్టు, ఇయర్ బడ్లో ఛార్జింగ్ ఫుల్ ఉన్నట్టు. ఈ ఎల్ఈడి అయితే ఇది ఛార్జింగ్ ఇండికేట్ చేస్తుంది. సైడ్కి ఉన్నది చూడండి. బ్యాక్ సైడ్ అయితే మోడల్ నెంబర్ ఉంది, Airdopes 451 అని. ఇది ఎల్ఈడి ఛార్జింగ్ ఇండికేట్ చేస్తుంది. ఇది టైప్ సి కేబుల్, ఛార్జింగ్ ఇన్పుట్ ఇక్కడ నుంచి ఇవ్వాలి. ఇది వచ్చేసి ఇయర్ బడ్ ఎంత చిన్నగా ఉంది చూడండి. ఇదైతే రైట్ అని ఉంది, పైన రైట్ అని ఉంది ఇయర్ హోల్డర్కి, అండ్ సింబల్ కూడా ఉంది. ఇవి వచ్చేసి టచ్ కంట్రోల్స్తో వస్తుంది. ఆ బ్లూ ఇండికేషన్ అనేటి ఇది మనకి ఛార్జింగ్ ఫుల్ ఉందని చూపిస్తుంది. ఒకవేళ ఛార్జింగ్ లేకుంటే గ్రీన్ బ్లింక్ అవుతుంది మనం కేసులో పెట్టడానికి పెట్టగానే. ఈ రెడ్ కలర్ బాక్స్లో ఏమేమి చూద్దాం. ఇదైతే మనకి ఛార్జింగ్ కేబుల్ అనుకుంటా, చూద్దాం. ఇది మైక్రో USB మరి టైప్ సి.
టైప్ సి పోర్ట్ ఇచ్చారు కాబట్టి ఖచ్చితంగా టైప్ సి ఉంటుంది. టైప్ ఏ టు టైప్ సి కేబుల్ ఇచ్చారు. మంచి హై క్వాలిటీ కేబుల్ ఉంది. ఫ్లాటెడ్ కేబుల్ కూడా. టైప్ సి కేబుల్ క్వాలిటీ కూడా చాలా బాగుంది. ఈ కేబుల్ అయితే పక్కకు పెట్టేద్దాం. ఇంకేమున్నాయి చూద్దాం. ఇయర్ క్యాప్స్ అనుకుంటా. ఎక్స్ట్రా ఇయర్ క్యాప్స్ ఇచ్చానంటున్నారు. ఇది 3 pairs ఆఫ్ ఎక్స్ట్రా ఇయర్ క్యాప్స్ ఇచ్చినట్టున్నారు. అవునండి, 3 pairs ఆఫ్ ఎక్స్ట్రా ఇయర్ క్యాప్స్ ఇచ్చారు. మీడియం, స్మాల్, లార్జ్ 3 సైజులు ఉన్నాయి. డిఫాల్ట్ అయితే మనకి మీడియం సైజు ఉంటుంది. అందులో కేసులో ప్రొవైడ్ చేసి వస్తుంది మనకి బాక్స్లో ఇయర్ బడ్స్కి. ప్రోడక్ట్ అయితే పెట్టేద్దాం. బాక్స్ అయితే పక్కన పెడదాం. ఈ కేస్ అయితే ఛార్జింగ్ పెట్టాను, అలాగే ఇయర్ బడ్స్ అందులో పెట్టాను. ఇయర్ బడ్స్ అయితే ఛార్జింగ్ ఫుల్ అని చూపిస్తుంది. బ్లూ ఇండికేషన్ వచ్చేసి మనకి ఛార్జింగ్ ఫుల్ అని చూపిస్తుంది ఇయర్ బడ్లో. ఈ ఫ్రంట్ బ్లింక్ ఎల్ఈడి అయితే మనకి 3 ఇండికేషన్స్ ఉంటాయి ఇందులో. ఒకటి రెడ్, పర్పుల్ అండ్ బ్లూ. బ్లూ అంటే మనకి 75 to 100% ఉన్నట్టు. రెడ్ అంటే మనకి 0 to 35% అనుకోండి. పర్పుల్ అంటే 35 to 75% ఉంటుంది. ఇవైతే ఇయర్ బడ్స్. ఇలా మనకి కాల్ వచ్చినప్పుడు ఇలా బ్లింక్ అవుతుంది. 2 ఇయర్ బడ్స్ అలా 2 కలర్స్లో బ్లింక్ అవుతుంది. బాక్స్ పైన రాసిన ఫీచర్స్ అయితే ఒకసారి చెప్తాను నేను. 1 touch వాయిస్ అసిస్టెంట్ అని ఉంది. అడ్వాన్స్డ్ కెపాసిటివ్ టచ్ కంట్రోల్ అని ఉంది. పైన అయితే బోట్ బ్రాండింగ్ ఉంది. మోడల్ నెంబర్ ఉంది Airdopes 451 ట్విన్ వైర్లెస్ ఇయర్ బడ్స్ అని. నేకర్ ఫోటో ఉంది పైన. సైడ్కి అయితే ప్యూర్ ఆడియో బేస్ బడ్స్ అని ఉన్నాయి. మళ్ళీ సైడ్కి బోట్ బ్రాండింగ్ ఉంది. మోడల్ నెంబర్ ఉంది. 3.5 hours ఆఫ్ ఆడియో అని ఉంది. 500 mAh క్యారీ కేస్ ఉంటుందని ఉంది. బ్యాక్ సైడ్ వచ్చేసి మనకి ఛార్జింగ్ నాబ్స్ ఇచ్చారు. హై వోల్టేజ్ కనెక్ట్ చేయొద్దని చెప్పారు. 5 watt 2 ampere అయితే ఓకే. ప్యాకేజ్ కంటెంట్స్ ఇక్కడ మనం ఇప్పటిదాకా అన్బాక్స్ చేసిన అన్ని రాస్తున్నారు అంతే. Airdopes 451 అవి మాన్యువల్ అది ఇది అని రాశారు అంతే. ఇక్కడ వచ్చేసి మనకి ఎంఆర్పి 5999 అని ఉంది. ఇది నార్మల్గా అయితే అమెజాన్లో మనకి రెగ్యులర్ ప్రైస్ 3000కి దొరుకుతుంది, 50% ఆఫ్. లైట్నింగ్ డీల్ అయితే 2499. అయితే 2499కి కొన్నాను. ఈ వీడియో నచ్చితే లైక్ బటన్ ప్రెస్ చేయండి, కింద కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ తప్పక చేసుకోండి. బెల్ ఐకాన్ కొట్టండి. థ్యాంక్ యూ.